예수께서 이르시되 내가 곧 길이요 진리요 생명이니 나로 말미암 청은 아버지께 올 자가 없느니라. 私は道であり真理であり命である。私を通らなければ誰も父のもとに行くことはできない。 자, 이번 주 우리 모두가 하나님의 언약을 붙잡았습니다. 今週も皆様は神の契約を握りました。 하나님은 그 언약을 또 이루실 것입니다. 神はその契約をまた成し遂げられるでしょう。 무엇을 붙잡았느냐 그것이 그 인생으로 가지요. 何を握ったかがあなた方の人生を決めると思います。 어제부터 서울시장님이 실종됐다 이런 뉴스가 나왔습니다. 昨晩からソウルの市長が、いなくなったという言葉が出てきました。 근데 이제 오늘 새벽에 시체가 발견됐어요. ですが彼の死体が今朝発見されたそうです。 뭐 경찰이 조사하겠지만 아마 제 추측으로는 사살한 것이다 생각됩니다. もちろん警察が捜査をするとは思いますが、私の推測では彼は自殺したと思われます。 제가 알기로 그분은 굉장히 훌륭한 분입니다. 私が知っている限りで彼はすごく、優秀な方でした。 많은 어려운 사람들을 위해서 일했던 분입니다. すごく大変な方を手伝ってあげた人です。 그래서 결국은 성공을 했지요. 結局彼は成功しました。 근데 이제 성공 뒤에 영적 문제가 찾아온 거죠. ですが成功の後に霊的問題が訪ねてきます。 이제 사단이 그 사람을 멸망시키기 위해서 늘 노리는 그 부분에 넘어진 겁니다. サタンがその人を置いていつも攻撃した部分が持って倒れてしまったということです。 우리는 원인을 정확히 알 수 없지만 분명한 것은 사단이 만들어놓은 그 함정에 그분이 빠진 것이죠. 私たちが何が原因かということは、わかりませんが、サタンが作り上げた罠にはまってその方は亡くなったと思われます。 마귀는요 모든 인간 한 사람 한 사람을 완전히 멸망시킬 수 있는 그 길을 알고 있습니다. 悪魔はすべての人間を滅亡に導くことができるその道の方法を知っています。 그래서 하나님은 우리에게 그 사단의 세력에 속지 않고 구원받을 수 있는 길을 열어준 것입니다. なので神様は私たちにそのサタンの勢力に騙されずに救いを受けられる方法を与えてくださいました。 그 시장님이 이걸 몰랐던 거죠. ですが彼はこれを知りませんでした。 서울시청에 많은 직원들이 있습니다. ソウル市長の下にはたくさんの職員がいます。 아마 그들 가운데 그리스도인이 있을 것입니다. もちろん彼らの中にはキリスト教徒の人がいると思います。 요한복음 14장 6절 하나님께 가는 길을 가르쳐준 사람이 없었던 거죠. ヨハネの福音書14章6節神に出会える道を教えてあげる人が誰もいなかったです。 아마 제가 알기로 대다수 사람들이 그분의 껍데기만 보고 뭐 이렇게 복음을 전하기가 어려웠을 거라 그렇게 짐작이 돼요. 私が思うにはそのソウル市長の外見の姿だけを見て他の人は福音を伝えられなかったのではないと思われます。 겉으로는 이렇게 성공한 사람이니까요. 外見から見たときは彼はすごく成功しているように見えたからでしょう。 많이 성공 못한 사람이 그런 성공한 사람한테 뭘 말하기가 되게 어렵죠. 成功してない人は成功している人に何か言葉をつけることはすごく難しいと思います。 근데 성경에 보면은요, 이 사울왕처럼 성공한 왕도 나중 영적 문제로 무너지는 것이 나옵니다. ですが聖書を見てみてもサウル王のように成功した方たちもいずれは崩れていることを見ることができます。 이 바로왕 같은 사람도요, 완전히 사단에게 잡혀가지고 결국은 멸망길로 가는 것을 볼 수가 있습니다. そしてまたパロ王のようにサタンに捕まって滅亡の道に進んでいった人たちも見ることができます。 자, 그래서 우리는 그 사람들한테 알려줘야 됩니다. で私たちはこういう方たちにこれを知らさなければいけません。 원래의 인간은 어떤 상태냐? 一番元々の人間の姿はどうだったでしょうか。 성경에 보니까요, 창세기 1장 27절에 원래 인간은 하나님의 형상으로 만들어졌습니다. 創世記1章27節から28節を見てみると、元々の人間は神の形を持って生まれたと書いてあります。 이 말은 인간이 하나님과 영적으로, 인격적으로 교제할 수 있는 존재라는 얘기입니다. この意味は人間が霊的に神様と共在することができる存在だったということです。 인간이 뭘 통해서 하나님과 교제합니까? 人間が何を通して神と交わることができたでしょうか。 그게 바로 예배요, 기도인 것이죠. それがまさに礼拝であり祈りであったということです。 그래서 인간은 예배할 때, 기도할 때 가장 행복한 것입니다. なので人間は礼拝を捧げ祈るとき一番幸せでしょう。 이걸 놓쳐버리니까
다른 걸 붙잡아야 되는 겁니다. ですがこれを逃してしまったので他のものを握るしかありません。 아무리 육신적으로 성공한 사람이라 할지라도 이걸 놓쳐버리면 사실상 사단에게 잡혀서 무너지게 돼 있습니다. どれだけ肉的に成功している人であっても事実上サタンに捕まって崩れてしまいます。 오직 인간만 하나님 형상으로 만들어졌다고 돼 있어요. ただ人間だけが神の形に作られたと書いてあります。 그리고 이 인간에게 창세기 1장 28절에 세상을 다스리고 정복하는 굉장한 복을 줬지요. そして創世記1章28節に人間が征服できる祝福をくださいまし 이 た。 복이 뭐냐면 하나님이 주시는 생명력입니다. この祝福とは神がくださる生命力です。 생명의 근원 대신 하나님이 주는 그 생명력을 얻으니까 많은 사람을 살리는 힘이죠. 生命の源である神がくださる力を受けるのでたくさんの人を生かしていくことができます。 그 모든 것을 인간에게 다스릴수록 맡긴 겁니다. なので全ての万物を人間が征服できるようにしてくださったということです。 굉장한 거죠. 素晴らしいことでしょう。 그야말로 인간은 하나님의 권한을 위임받아서 만물을 통치하게 된 겁니다. これはまさに神の権威を人間が持って全ての万物を統治しているということです。 이런 어마어마한 축복을 인간이 받은 것입니다. この素晴らしい祝福を人間は受けまし 그 た。 원래 인간은요, 이 축복 속에 살도록 만들어진 겁니다. なので元々の人間はこの祝福の中で生きるように作られたということです。 그런데 그만 인간에게 문제가 와버린 것이죠. ですがある日人間に2番問題が来ました。 예. 창세기 3장 1절에서 6절에 보니까 어느 날 인간이 마귀에게 속아갖고 하나님을 떠나게 된 것입니다. 創世記3章1節から6節ある日人間が神を離れるようになります。 이 여러분 창조 원리가요. 물고기는 물에 살아야 되도록 만들어졌거든요. 皆様この創造の原理を見てみると魚は水の中で生きるようになっています。 아무리 훌륭한 물고기라도 물 떠나면 죽습니다. どれだけ賢い魚だったとしても水の中から出てしまうと死んでしまいます。 나무는 땅에 살아야 돼요. 木は土に根を下ろして生きるようになっています。 새는 하늘을 날며 살 때 행복한 겁니다. 鳥は空を羽ばたくとき幸せな生活を送ることができます。 이게 모든 만물의 창조 원리인 겁니다. これがすべての万物の創造の原理です。 그런데 인간은 누구랑 함께 사느냐? 하나님과 함께 사도록 만들어진 것입니다. そしてでは人間はどうでしょうか。人間は神と生きるように作られています。 그런데 인간이 그만 하나님을 떠나버린 거예요. ですがその人間が神から離れてしまいました。 그래서 사람들은 막 뭐 도둑질한 거, 또 막 거짓말한 거, 뭐 미워한 거 이런 걸 죄라고 생각하잖아요. ですが人々は何かを盗んだり嘘をついたり人を恨むことについて悪いことだと思っています。 두 가지 죄가 있는 겁니다. 二つあります。 그런 죄도 죄가 맞고요. そういう罪も罪でしょう。 그런 죄는 자범죄라고 그래요. ですがその罪は、自分で犯した罪だと言います。 그런데 성경은 더 근본적인 죄를 얘기합니다. ですが聖書では、根本的な罪を表しています。 원죄입니다. 現在です。 그렇게 자범죄를 범할 수밖에 없는 영적 상태가 이미 병들었다는 거죠. なので自分で罪を犯すしかない霊的状態に病んでいるということです。 이걸 원죄라고 합니다. そしてこれは現在と言います。 그래서 로마서 3장 23절에 모든 사람이 다 이 원죄 아래 빠져 있다는 겁니다. なのでローマの福音書3章23節すべての人間がこの罪の中にいると言っています。 모든 사람이 여기다 잡혀 있는 거예요. すべての人間がこの罪に捕まっています。 그러니까 이 죄로 인해서 계속 찾아옵니다. 재앙이. なのでこの罪によってたくさんの災難が訪れてきます。 그러니까 훌륭한 분인데 어느 날 이렇게 찾아오니까 못 견디는 거죠. なのでどれだけ素晴らしい人でもそういうことが訪れてくると耐えられず死んでしまうのです。 예. 이 사단이 만들어 놓은 그 함정은요. 성공하는 것처럼 딱 보이게 해놓고 결국은 멸망시킵니다. なのでこのサタンが作り上げた罠というのは成功するように見させ滅亡していくようにしていくのです。 요한복음 8장 44절. 결국 이놈이 누구냐? 이게 사단입니다. 사단 아닙니까? ヨハネの福音書8章44節これがまさにサタンの存在を表していま 이 す。 사단의 주특기가 뭐죠? このサタンの得意技は何だったでしょうか。 거짓말입니다. 嘘です。
그러니까 이게 다른 말로 쓰면 속임수죠. なので、人を騙すことでしょう。 이 사단은요 많은 속임수를 사용해서 인간을 멸망시킵니다. なので、サタンは人間を騙していくのです。 그러니까 성공한 사람인데 여기 딱 잡혀버리니까 그대로 무너져 버리는 거예요. なので、成功している人でさえもここに捕まってしまうので、そのまま倒れてしまいます。 근데 사람들은 이건 모르니까 껍데기 겉으로 성공한 거 보고 와 이렇게 생각하면 대단하다 생각합니다. ですが、人々はこれは知らないので、その外の外見だけを見て素晴らしい人だというふうに錯覚をします。 근데 인류 역사를 보면요 영적인 문제와 사실을 모르는 훌륭한 사람들이 항상 문제를 일으켰어요. ですが、人類の歴史を見てみると、霊的な事実を知らない方たちが必ず問題と事件を起こしていました。 그런 걸 모르니까 사람들이 이 너무 죄악이 막 급증하니까 그걸 막을 길이 없잖아요. 人々はこれを知らずにたくさんの災難が生まれてくるので、人々はまたこれをどういうふうに止めればいいかを知りませんでした。 왜 미국에서 동성애 그런 거 다 허락해 줍니까? なぜアメリカでは同性愛を許してあげたのでしょうか。 이제 마약도 그냥 살 수 있도록 왜 허락해 줍니까? 麻薬もなぜ普通に変えることができるように許したのでしょうか。 왜 허락하죠? なぜでしょう。 못 막으니까. 防ぐことができないからです。 더 이상 막을 수가 없는 거예요. これ以上彼らを防ぐことができないからです。 너무나 많이 퍼져가지고 이제 막을 수가 없는 거예요. もうすでにたくさん拡散してしまっているので、防ぐことができません。 그 세력이 너무 커져가지고 이제 정치인들한테 표에 영향을 준단 말이에요. この勢力がすごく影響を与え、政治家の選挙するのにも影響を与えます。 결국 인간의 죄성이라는 것은 계속 퍼져갑니다. 人間の罪性とはどんどん広まっていくのです。 구약성경에 보면요. 곰팡이처럼 죄가 퍼져갑니다. 旧約聖書を見てみると、そういうダニのようにどんどん広まっていくと書いてあります。 그래서 이 문제를 우리가 뭐라고 말하냐? 근본 문제라고 그래요. なので私たちはこの問題は根本問題だと言います。 그러니까 여기에서 뭐가 옵니까? そしてここからどういうことにつながるで 이 しょう。 근본 문제에 빠진 결과가 찾아오는 거예요. この根本問題にはまった結果がこうなります。 예. 여러분 물 떠난 물고기를 생각해 보면 딱 이게 나와요. 皆様、魚が水から出たらどうなるでしょうか。 어떤 결과가 찾아오면 제일 먼저 영적 문제가 딱 와버려요. どんな結果につながるかというと、一番最初に霊的問題が生まれます。 예. 이 운명에 딱 잡혀버립니다. この運命にはまってしまうということです。 이게 뭘 타고 들어왔냐면 가문을 타고 가정을 타고 개인에게 온 겁니다. この霊的問題が家庭、家門、そして個人に流れてきます。 그러니까 저는 많이 봤어요. 예, 그 가문의 문제 그대로 그 개인한테 와 있어요. 私はこういうことをたくさん見ました。家庭の問題が、そのまま個人につながっていきます。 예, 여러분은 여기서 빠져나온 겁니다. 皆様はここからもう出てきました。 이 구원이에요. これが救いです。 어떻게 빠져나오냐? 구원의 길을 여러분 알게 됐으니까. 皆様は救いの道を知っています。 그럼 뭐 이번에 뭐 박원순 시장이나 그런 훌륭한 분들이 보면 이분들은 문제 생기면 절간 가서 막 뭔가 고민하잖아요. また、今回のそのソウル市長のような素晴らしい方たちは問題が起きたとき、お寺に行って何かお祈りをします。 뭐 인간으로 살 수 있는 그거밖에 없거든. なぜなら人間が生き延びる方法はそれしかないからです。 그래서 그렇지만은 결국 이 사람 운명에 잡혀 있잖아요. ですが彼らは結局この運命にはまっています。 운명에 잡혀 있는데 이 세상에는 자기가 그걸 나타내 볼 수는 없잖아요. この運命に完全に捕まっていますが、世の中ではそれを、表す方法がありません。 그러니까 많은 숨겨진 문제들은 이게 감춰놓는 겁니다. なので隠されている問題たちはそのまま隠されている状態です。 그리고 밖으로 굉장히 좋은 일하는 뭔가 굉장히 정의롭고 의로운 사람인 것으로 살아갑니다. ですが表ではすごく何かいいことをする、行いをしている正義感の強い方だというふうに表現されているでしょう。 그러다 어느 날 결정타가 탁 찾아와요. ですがある日、その日が来ます。 그럼 이제 사단이 만든 함정에 빠져서 무너지잖아요. そして彼はサタンの枠にはまって亡くなっていきます。 그럼 이제 거기서 이 사람들은요 자기 자존심이 그걸 허락 못해요. ですが彼らのプライドがそれを許しません。 그 자신의 그 자기의 그것을 결국 지키기 위해서 자살을 선택합니다. 結局は彼らは滅びていきますが、自分のプライドを守るために自殺を選んでいくでしょう。 그게 뭐냐? 나라는 우상을 숭배하고 있기 때문입니다.
それはまさに自分という偶像崇拝をしているということです。 결국은 다 그 나라는 우상에 빠져 있는 거예요. 結局は自分という偶像の中にはまっているのです。 이 나라는 우상을 여러 가지 동상으로 만들어 놓고 그 섬기는데 그게 종교 아닙니까? またその私や他のものを、たくさんの仏像を作り上げながら偶像崇拝をしている宗教がいます。 그래서 고린도전서 10장 20절에 귀신하고 교제하는 거라고 그랬어요. なので1コリント10章20節を見てみると悪霊と、交わると書いてあります。 그러니까 당연히 찾아오죠. 정신 문제. なので必ず精神問題を来るしかありません。 이 정신 문제가 여러 가지로 나타나는데요. 이상한 문제에 중독됩니다. この精神問題はいろんな形で表されていきますが、一番最初に中毒の問題が来ます。 예, 이게 어느 날 찾아옵니다. これがある日訪れるのです。 그리고 굉장히 우울증에 빠지죠. また、うつ病にかかります。 또 막 공황증에 빠진 사람도 また 있어요. パニック障害にかかります。 또 조울증에 빠진 사람도 있어요. また深刻なうつ病になっていきます。 저는 이 조울증 빠진 사람 봤는데요. 어떤 때는 막 한 몇 개월 동안 너무 힘이 넘쳐요. 私はこういう人たちを見たことがあります。何ヶ月間はすごく気分がいいです。 근데 그 다음부터는요. 완전히 또 쫙 바닥으로 내려가요. ですがその後は彼らの気分は最悪になっていきます。 뭔가에 집착합니다. そして何かに執着していくでしょう。 이러다가 어느 날 사람들은 극단적인 선택까지 하게 돼요. そしてこういう風になり人間は最終的には極端な決断をしています。 자, 왜 그렇습니까? なぜでしょうか。 결국 그 영이 귀신에게 잡혀있기 때문이죠. 結局は彼らの霊が悪霊に取り憑かれているからです。 자, 그래서 이게 어느 날 뭘로 오냐? 육신의 문제로 다 찾아옵니다. そしてこの問題がある日肉体的な問題で現れてきます。 자, 이런 사람이 원래 이런데 이걸 숨기고 훌륭한 모습만 포장해갖고 사람 만나 결혼하죠. 彼らはもともとそういう存在でしたが、霊的な部分を隠して結婚をします。 당연히 찾아옵니다. 가정 문제. 必ずこうつながっていくでしょう。家庭の問題。 이런 사람이 직장 생활합니다. 직장에서 문제 오죠. こういう人たちが社会生活をします。職場に問題が起きるでしょう。 어떤 애는 공부하다가 자살한 사람도 있어요. ある人は勉強をしすぎて自殺をしている人がいます。 이 정도가 아닙니다. 어느 날 질병이 딱 찾아와요. これだけではなく、ある日病が訪れてきます。 그러니까 그냥 질병이 오는 게 아니라 이게 쌓여가지고 계속되다가 그게 질병이 딱 오는 겁니다. なので、急に病にかかったのではなく、昔からこういう流れを持って病に現れてきたということです。 예를 들면 여러분 평상시에 뭐 빵 만드는 공장, 무슨 뭐 자전거 만드는 공장, 여러 가지 공장들이 돌아가죠. 皆様一度考えてみてください。パンを作る工場や何か自転車を作る工場がたくさんあると思います。 그 전쟁 나면 어떻게 됩니까? もし戦争が起きたら、どうなるでしょう。 그 공장들이 무기 만드는 공장으로 다 바뀝니다. その工場たちは武器を作る工場に変わります。 평상시 하던 거 대다수 다 안 합니다, 사람들. 日頃からしていることを大多数の人たちはしないでしょう。 사람 몸도 그래요. 人間の体も同じです。 사람 몸도요, 딱 문제가 들어와 버리면 평상시 늘 작동하던 몸의 기능들이 딱 멈춰버려요. 人間の体も、何か問題が来たとき、日頃から動いていたそのリズムが崩れてしまいます。 그리고 그 문제 있는 쪽으로 모든 게 쏠립니다. そしてその問題の方向に体のすべてが集中していきます。 그게 한 10년 계속된다. 그러면 방치된 곳에 다 병 오는 겁니다. もしそれが10年続かれているのであれば、放置されていたその体の状態は病んでいくと思います。 그러니까 지금 거의 다 사람들이요, 이 스트레스 때문에 다 암에 걸리고 있잖아요. なのでたくさんの人たちはこのストレスによって癌にかかっています。 지금 심각할 정도입니다. すごく深刻な状態です。 그리고 이렇게 살다가 어느 날 인간에게 뭐가 옵니까? 죽음이 오죠. そしてこういうふうに生活をしながら、ある日人間には死が訪れてきます。 그 죽음 이후에 심판이 있고 지옥이 있는 것입니다. そしてその死を迎えるとき、審判があり、地獄に行きます。 뭐 사는 것도 지옥 같은데 더 심각한 지옥으로 가는 겁니다. 生きていること自体も地獄のような生活なのに、死んだ後地獄に行きます。 이걸로 끝나지 않습니다. これだけでは終わりません。 그 후대에게 이 모든 재앙이 대물림되는 겁니다. 次世代にこのすべての、罪が、送られていきます。 이게 심각한 거죠. これはすごく深刻なことです。 그 박원순 시장님 그
유서에 이렇게 보니까 평생 이 고생만 시킨 가족들한테 진짜 미안하다 이런 얘기 써놨다. このソウル市長の、亡くなる前の遺書を読んでみると、一生涯苦しめてしまった家族にすごく申し訳ないというふうに書いてありました。 저는 옛날에요, 이 굉장한 대기업에 임원 자리 올라간 분들 알고 지낸 적이 있었거든요. 私は昔、すごく大きい企業の偉い院長さんたちと時間を過ごしたことがありました。 근데 그 대기업의 임원 자리까지 올라가려면요, 거의 다 가정을 포기해야 돼. 大企業のその、最高の場所に立つためには、大多数は家庭を捨てなければいけません。 주말에도 자유가 없어요. 불러내요. もちろん週末に自由もなく、週末にも出勤しなければいけません。 그러니까 그들의 부인들이 거의 다 우울증화 있어요. なので彼らの奥さんたちは大体、うつ病にかかっています。 그래갖고 뭐 임원 자리 하는데 몇 년 합니까? そしてその院長をしますが何年できると思いますか？ 몇 년 못 합니다. 何年もできません。 그렇게까지 탁만데 꼬끄레 올라갔는데 그 몇 년 하고 옷 벗고 나와야 돼. これだけ努力して上がっていたにもかかわらず何年間耐えることもできずまた降りてきます。 그 이제 집에 돌아와 보니까 이미 가족들과는 큰 이제 그 큰 거리, 그 간격이 생겨버린 거예요. そして、その仕事が終わった後家に帰ってきた時にはもうすでに家族との関係はすごく離れている状態でしょう。 이렇게 사람들은요 무너져 갑니다. こういうふうに人間は倒れていきます。 그렇게 남편이 서울시장까지 올라가려면 얼마나 그 가족들의 희생이 컸겠어요. 旦那さんがソウルの市長になるにはどれだけの家庭の、家庭が苦しんだでしょうか。 이 후대들한테 이어지는 상처는 얼마나 크겠습니까? 次世代に伝わっていった傷はどれだけ多いでしょうか。 이 본인에게 있던 영적 문제가요, 그 후대에게 그대로 가는 겁니다. この本人が持っていた霊的問題がそのまま次世代に伝わっていきます。 그래서 저는요, 아가씨들 가운데 자기는 결혼 안 한다는 처녀들 많이 만난 적이 있어요, 옛날에. 私は若い、女性の中で私は結婚しませんと言っていた人たちをたくさん出会いました。 그 말에 이제 상처가 있다는 얘기예요. 彼女は何か傷を持っているのでしょう。 왜 그러냐 했더니 자기는 행복한 가정의 모습을 본 적이 없었기 때문에. なぜですかと聞いたら彼女は幸せな家庭の姿を見たことがありませんと言いました。 상처죠. 傷です。 거의 다 후대들에게 이 상처를 대물림시킵니다. ほとんどの人たちがこの次世代にこの傷を伝えていっています。 가문의 실패 영적 문제 대물림시켜요. 家紋の失敗するしかない傷を伝えているのです。 그래서 완전히 인생이 실패와 멸망으로 빠지는 것입니다. なのでこの人生自体が完全に失敗と滅亡の道に歩んでいくようになります。 이게 바로 사단이 만들어놓은 함정입니다. これが完全にサタンが作り上げた罠です。 그래서 여기서 빠져나오기 위해서 사람들은 많은 노력을 하죠. なのでここから抜け出すために人間はたくさんの4番努力をします。 그 사람의 노력이 뭡니까? 人間の努力とは何でしょう。 예, 열심히 착하게 살아보자. 1番一生懸命、ちゃんと生きることです。 이게 뭐냐면 자기의입니다. これは自分の志を言っています。 이사야 64장 6절에 보니까 인간이 자랑하는 의라는 것은 더러운 옷과 같다. イザヤ64章6節を見てみると人間が、自慢することは汚い服を、表しているのと同じです。 겉으로는 굉장히 의인처럼 하지만 실제로 그 사람도 속은 더럽게 썩어 있는 인간입니다. 表はすごくいい人のように見えるかもしれませんが中身は、腐った人間です。 죄인에 불과합니다. 罪人です。 또 사람들은 뭘 찾습니까? 철학, そして人間は何を探すでしょうか？哲学、 지식. 知識。 이걸로 이제 인생 문제 해결하려 하죠. これをもって人間を解決をしようとします。 이건요, 하면 할수록 나중에 허무해집니다. これは一生懸命すればするほどすごく虚しくなっていきます。 골로새서 2장 8절. 이것은요, 헛된 속임수라고 했어요. この最初2章8節これは、嘘のような詐欺のようなものだと言いました。 왜냐, 이건 영적 문제 전혀 해결하지 못합니다. なぜならこの霊的問題を完全に解決することはできません。 이 지식 갖고는 영적인 문제에 답을 줄 수가 없어요. この知識を持っては霊的問題に答えを出すことはできません。 그러니까 그 훌륭한 지식인 엘리트들이 결국 여기 빠져서 무너져 버리잖아요. なのでこの優秀なエリートたちでさえもここで崩れてしまったのです。 자, 또 사람들은요, 이 종교 갖고 막 노력합니다. そして人々は宗教を持って努力をします。 이 종교란 것은 사실은 사단에게 잡힌 것이기 때문에
하나님이 주신 길이 아니에요. この宗教というのは、サタンに捕まっているので、神がくださったものではありません。 사도행전 4장 12절에 다른 이름을 준 적이 없거든요. 使徒4章12節、他の名を与えられたことはないからです。 근데 다른 이름 붙잡고 구원받겠다고 하는 것이 종교 아닙니까? ですが、他の皆を握って救いを受けようとすることが宗教です。 그래서 인간의 노력 갖고는 구원받을 수 없는 것입니다. なので人間の努力を通してでは救いを受けることはできません。 그럼 어떻게 하면 좋습니까? ではどうしたらいいでしょうか。 하나님께서 구원의 길을 열어주신 것이죠. 神様が救いの道を開かれました。 하나님이 열어준 해결책입니다. 神が開かれた解決策です。 예, 그게 뭡니까? それは何でしょうか。 하나님이 열어준 해결책은 그리스도입니다. 神が与えた解決策はキリストです。 그리스도가 무슨 말이죠? キリストとはどういう意味でしょうか。 인간이 해결할 수 없는 이 근본 문제 해결하신 분입니다. 人間が解決することができない根本問題を解決されたということです。 요한복음 14장 6절 하나님 떠나 있는 인간에게 하나님께 가는 길이 되시는 분입니다. ヨハネの福音書14章6節、神を離れている人間に神に出会える道を開かれました。 인간이 다 죄의 재앙에 빠져 있는데 저 죄의 문제를 완전히 끝내신 분입니다. 罪にハマっている人間たちのこの罪を完全に解決されました。 마가복음 10장 45절에 우리의 죄에 대한 대속물이 되셔가지고 우리의 죄를 다 끝내셨습니다. マルコ10章45節、私たちの代わり元となって私たちの罪を完全に解決されました。 그러니까 그리스도 안에 있는 사람은 죄에서 해방받죠. なのでキリストの中にいる人たちは罪から解放されます。 저 사단에게 잡혀 있는데요. 요한 1서 3장 8절에 마귀의 일을 멸하러 오셨다고 말씀했어요. そして1ヨハネ3章8節、サタンの仕業を打ち砕くために来たと書いてあります。 인간이 도저히 해결할 수 없는 이 인생의 문제를 완전히 끝낸 분이 그리스도입니다. 人間が絶対に解決することができない問題を終わらされた方がキリストです。 인간은 이 죄 때문에 결국은 이렇게 하나님 떠나서 사망에 빠져버렸잖아요. 人間はこの罪によって神を離れ、この死亡の中に、滅亡の中にはまってしまいました。 예, 결국은 하나님 떠난 결과 이게 뭐냐면 사망입니다. 사망. 結局神を離れてしまった結果は滅びです。 근데 이 사망의 문제를 예수님이 어떻게 해결했어요? ですがこの滅びの問題に対してイエス様はどういうふうに打ち勝たれたでしょうか。 십자가를 통해서. 十字架を通してです。 우리가 죽어야 되니까 혈과 육을 지니시고 오셔갖고 우리 대신 죽으신 겁니다. 私たちは死ぬしかないので私たちの代わりに、この血肉を持って死なれたということです。 그래서 그의 그 죽음을 통해서 우리의 죽음의 문제를 해결해버린 겁니다. なのでこの彼の死を通して私たちの死を解決されたということです。 그리고 완전히 저 사망의 권세를 깨뜨리고 부활하신 것입니다. そして完全にこの滅びの権威を打ち砕かれ復活をされました。 이분이 누구시냐? 그리스도로 오신 예수님입니다. この方が誰でしょうか。キリストとして来られたイエス様です。 그래서 이 예수님을 요한복음 1장 12절 영접하는 자, 그 이름을 믿는 자는 하나님의 자녀가 되는 권세를 주셨습니다. なのでこのイエス様を受け入れる者はヨハネ1章12節、受け入れる者、これを口で告白する者には神の子供となる資格を与えたとおっしゃいました。 로마서 10장 9절 10절에 보니까 정말 그 예수를 나의 주로 시인하고 마음으로 그분을 믿으면 구원받는다고 그랬어요. なのでローマの福音書10章9節から10節を見てみると、この方を心で信じ、口で告白するとき、神の子供となるというふうにおっしゃいました。 언제 믿으면 됩니까? いつ信じたらいいのでしょうか。 잠언 27장 1절. 箴言27章です。 내일 일을 자랑하지 말라. 明日のことを心配する必要はない。 하루 동안 무슨 일을 할지 아무도 알 수 없다고 그랬어요. 何が起きるか誰も予想することはできません。 그래서 언제 믿어야 됩니까? なのでいつ信じなければいけないのでしょうか。 지금 믿어라. 今信じなければいけません。 그래서 구원의 기회가 올 때 지금 믿어야 됩니다. なので救いの機会が与えられている今信じなければいけません。 어떻게 예수님을 나의 구주로 영접하면 됩니까? どういうふうにイエス様は私の救い主と受け入れたらいいのでしょうか。 기도로서 영접하면 됩니다. 祈りを通してです。 그래서 예수님은 나의 그리스도십니다. 고백하면 됩니다. なのでイエス様は私のキリストですというふうに告白をすればいいのです。 나를 위해 십자가에 죽으시고 부활하셨음을 믿습니다. 私のために十字架につけられ復活されたことを信じます。 사망에서 생명을 옮기셨음을 믿습니다. 死から命に移されたことを信じます。 저 사단의 권세를 이기셨음을 믿습니다. このサタンの権威を打ち砕かれたことを信じます。 저 지옥 배경을 깨뜨리셨음을 믿습니다. この地獄の権威を打ち砕かれたことを信じます。 오늘 그 그리스도로 오신 예수님이 나의 주인이 되어 주옵소서. 今日キリストで来られたイエス様が私の主人となってください。 이때
하나님의 자녀가 되는 권세를 얻게 됩니다. この時神の子供となる資格が与えられます。 자, 그러면 이제 우리는 5가지 확신을 가질 수 있습니다. なので私たちはこれからは5つの確信を持っていくことができます。 예수님을 구주로 영접한 사람은 요한 1서 5장 12절에 하나님의 자녀가 됐다고 그랬습니다. なのでイエス様を、主人として受け入れた方には1番1ヨハネ5章10節から13節神の子供となりました。 하나님의 아들인 자에게는 생명이 있다 그랬어. 神の御子を持っている人は命があるというふうにおっしゃいました。 하나님의 아들이 없는 자에는 생명이 없느니라. 神の御子がない人には命がありません。 그래서 구원의 확신 딱 가져야 돼. なので救いの確信を持ってください。 두 번째, 이제는 요한복음 14장 14절 그 이름으로 기도하면 주님이 행하신다고 그랬어요. そして2番ヨハネ16章24節その皆によって祈るときに主は答えられるとおっしゃいました。 기도응답의 확신 갖고 기도하시기 바랍니다. 2番祈りの答えの確信を持って祈ってください。 오늘 이 밤에 여러분의 기도를 하나님 다 듣고 계십니다. 今晩皆様の祈りを神は聞いておられます。 잠언 3장 5절에서 6절입니다. 箴言3章5節から6節 너희의 길을 여호와께 맡기면 그가 내 길을 가르치고 지도하신다고 그랬어요. あなたの心配煩いを主に任せたとき彼は聞いて答えられるとおっしゃいました。 인도의 확신을 다 가져야 돼. 3番聖霊の導きの確信です。 자, 요한1서 1장 9절입니다. 1ヨハネ1章9節 우리 죄를 자백하면 용서하신다고 그랬어요. 私たちの罪を告白したとき、主は許されるとおっしゃいました。 사죄의 확신, え 용서받음의 확신. 許しの確信です。 자, 마지막입니다. そして最後です。 고린도전서 10장 13절입니다. 1コリント10章13節 우리에게 하나님은 감당할 것만 허락하신다고 그랬죠. 神は私たちが乗り越えることができる試みだけを与えられるとおっしゃいました。 승리의 확신. 勝利の確信です。 하나님의 자녀는 이 확신 안에 거해야 되겠습니다. 神の子供たちはこの確信の中で生きなければいけません。 우리는 이 엄청난 구원의 길을 알고 있어요. 私たちはこの素晴らしい救いの道を知っています。 그래서 이것을 여러분이 전달하는 중요한 전도자의 삶 속에 있는 겁니다. これは皆様は伝える、重要な伝道者の生活を歩んでいるのです。 그래서 오늘부터 여러분은 딱 3가지 발견하도록 기도하세요. なので今日から皆様3つのことを、発見できるように祈ってください。 예. 왜냐? 여러분은 230세계 나라 살리는 사람이니까. なぜなら皆様は237の国を生かさなければいけないからです。 첫 번째, 하나님이 내게 주신, 내 인생에 주신 미션은 무엇입니까? 一番神が私の人生にくださったミッションは何でしょうか。 예, 그 미션 놓쳐버리면 자기 성공의 탑 쌓다가 안 되면 무너져 버린 겁니다. これを逃してしまうと自分が成功できなかった時倒れてしまいます。 예. 오늘 여러분은 하나님이 나에게 주신 미션이 뭐냐 이걸 찾으셔야 돼요. 今日皆様神が私にくださったミッションは何かということを探してください。 그것은 어렵잖아요. 여러분 인생이 이미 다 주어져 있어요. 皆さん難しくありません。もうすでに与えられているのです。 예. 그 지금 있는 자리에 다 주어져 있어요. 今あるその立っている場所で与えられています。 두 번째입니다. 2番です。 하나님이 나에게 주신 여정을 찾아야 됩니다. 神が私に与えられた旅程を探さなければいけません。 이 말은 내 인생의 길을 찾는 거죠. これは私の人生の道を探すということです。 여러분의 인생은 언약 안에서의 인생 아닙니까? 皆様の人生は契約の中での人生です。 언약의 여정을 찾으셔야 돼요. 契約の旅程を探してください。 그래서 5가지 꼭 찾아야죠. 하나님이 내게 주신 언약 커버넌트. そして皆様は5つのことを探さなければいけません。神がくださった契約。 이 시대에 하나님이 주신 비전. この時代に向けた神のビジョン。 하나님이 내게 주신 꿈, 드림입니다. そして神が私に与えられた夢、ドリームです。 진짜 꿈은요, 24, 다 생각나죠. 誠に夢とは24時描いていくでしょう。 늘 그 속에 그 꿈을 갖고 기도가 되어지게 돼 있어요. 常に夢を見ながら祈りができると思います。 이 말씀으로 발견되는 걸 이미지. そして御言葉を通して発見することができるイメージ。 하나님 말씀으로 계속 답을 주십니다. 神は御言葉を通して皆様に答えを与え続けます。 이 길을 놓쳐버리면 자꾸 틀린 생각하고 자꾸 속는 거죠. そしてこの、道を逃してしまうと常に間違った選択をしてしまいます。 여러분 이 속에 딱 거하셔야 돼요. 皆様必ずここに留まってください。 내가 평생 남길 작품이 나오죠. すると私が一生涯残していく作品が見えてきま 그 す。 작품을 만들기 위해 내가 실천할 게 뭐냐? その作品を作るために私が実践しなければいけないことは何でしょうか。 이것을 CBDIP 이렇게 말해요.
これを CVDIP と言います。 프랙티스 실천. プラクティス実践です。 여러분의 언약의 여정을 꼭 찾으시기 바랍니다. 皆様の契約の旅程を必ず探してください。 그래서 오늘 밤에 기도하실 때도 하나님 나의 미션은 무엇입니까? なので今晩祈るときは神様、私のミッションは何でしょう。 내게 주신 언약이 뭡니까? 私にくださった契約は何でしょうか。 그리스도죠. キリストです。 비전이 뭡니까? ビジョンは何でしょう。 세계복음화죠. 世界福音化です。 꿈이 뭡니까? 夢とは何でしょう。 내가 해야 될 24일이 뭡니까? 私がしなければいけない24時は何でしょうか。 그럼 하나님이 거기에 대해 말씀 주신 거 있잖아요. 神がこの部分に与えられた御言葉があると思います。 내가 남길 작품이 뭡니까? では私が残さなければいけない作品は何でしょうか。 이게 쫙 구체적으로 나와야 되죠. これが具体的に見えなければいけません。 그게 기도입니다. これが祈りです。 이걸 갖고 하는 게 기도라고요. これをもってするのが祈りです。 세 번째. では3番です。 그러면 뭐가 나옵니까? 나의 포럼이 나오죠. すると私のフォーラムが出てくると思います。 네. 내 인생에 하나님이 주신 은혜와 응답을 포럼할 수 있어요. 私の人生に与えられた神の恵みと答えによったフォーラムをすることができます。 하나님의 말씀으로 인도하신 걸 포럼할 수 있어요. 神の御言葉で導かれたことをフォーラムすることができます。 그걸 뭐라고 합니까? 그걸 전도라고 하는 겁니다. それは何というでしょうか。伝道と言います。 이렇게 세 가지를 오늘도 기도 속에서 발견하는 여러분 되시기를 축복합니다. こういうふうに3つのことを今日も祈りの中で発見する皆様になりますように。 구원의 길을 몰라서 사람들이 사단에게 속아서 멸망하고 있어요. 救いの道を知らずにたくさんの人たちがサタンに騙されて生きていっています。 여러분이 이 구원의 길을 알려주기를 바랍니다. 皆様がこの救いの道を知らせてあげますように。 기도하겠습니다. お祈りいたします。 주님 감사합니다. 主よありがとうございます。 오늘 밤에도 하나님이 주신 언약을 붙잡게 하심을 감사합니다. 今日も神がくださった契約を握ることに感謝いたします。 사람들이 구원의 길을 몰라서 사단에게 속아 헛하는 걸 붙잡고 멸망하고 있습니다. 人々がこれを知らずにサタンに騙されて間違った道に進んでいます。 우리가 그 길을 알려주는 증인으로 살게 하옵소서. 私たちがその道を教えてあげる証人として立つことができますように。 하나님이 주신 미션 발견케 하옵소서. 神がくださったミッションを発見することができますように。 하나님이 주신 나의 여정을 발견케 하옵소서. 神がくださった神の旅程を発見することができますように。 그래서 나의 포럼이 나오게 하옵소서. そして私のフォーラムが出ることができますように。 오늘 밤에 기도 속에서 발견되는 큰 은혜를 주시옵소서. 今日も祈りの中で発見する恵みを与えてください。 예수님의 이름으로 축복하며 기도하옵나이다. イエス様の皆によってお祈りいたします。 아멘.